ఫ్యాక్ట్ నెంబర్ 5, మన కళ్ళు మన ముక్కును ఎప్పుడు చూస్తూనే ఉంటుంది, కానీ మన బ్రెయిన్ వచ్చేసి అవాయిడ్ చేస్తుంది. ఈ ప్రాసెస్ని అన్కాన్షియస్ సెలెక్టివ్ అటెన్షన్ అంటారు. ఫ్యాక్ట్ నెంబర్ 4, జపాన్లో ఉన్న 90% పీపుల్స్కి వాటర్ ప్రూఫ్ మొబైల్స్ ఉంటాయి, ఎందుకంటే వీళ్ళు స్నానం చేసేటప్పుడు కూడా మొబైల్స్ని యూజ్ చేస్తారు. ఫ్యాక్ట్ నెంబర్ 3, ఈ భూమి మీద ఉన్న అన్ని ప్లేసెస్లో కేవలం హాంకాంగ్ని మాత్రమే మన టంగ్ అండ్ లిప్స్ని కలపకుండా పలకగలం. ఫ్యాక్ట్ నెంబర్ 2, ఇప్పుడు మీరు స్క్రీన్ మీద చూస్తున్న పెయింటింగ్ని $46.5 మిలియన్ పెట్టి కొన్నారు. మన ఇండియన్ కరెన్సీలో 336,75,00,000 అవుతుంది. అంతగా ఏముంది ఈ పెయింటింగ్లో. ఈ వీడియో నచ్చితే లైక్ అండ్ సబ్స్క్రైబ్ చేయండి, అలాగే పక్కనున్న బెల్ ఐకాన్ క్లిక్ చేయండి. ఇప్పుడు చెప్పుకున్న ఫ్యాక్ట్ నెంబర్ 1, 25 జూలై 2001 కేరళలో రెడ్ కలర్లో వర్షం పడింది. దీన్నే బ్లడ్ రెయిన్ అని పిలుస్తారు. అలా ఆ రోజు ఎందుకు వర్షం పడిందో ఇప్పటికీ మిస్టరీ లాగా మిగిలిపోయింది. మరు జన్మగా ధైర్యానికి జననం, బిగి తప్పిన పిడికిళ్లకు నేర్పించరా జగనం.